อบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน คุณพระ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า ได้เมตตา คุณพระสังฆเจ้า มาเป๋นนวโลก คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นต๋นจุ๊องค์องค์ ครูบาอาจ๋ารย์ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม นุเถระ ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เฒ่าแก่อี่ป้อ เปื้อนสหธรรมิก สหพรหม คนตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของครูบาอาจ๋ารย์ หลวงป้อต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อเมตตา เอื้อเฟื้อสถานตี้ตั้งสถานี ทีมงานสถานีวิทยุซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตะ ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี ทุกคนตี้กล่าวนามมานั้น คือผู้ที่มีจิตอาสาทำงานเพื่อพระศาสนา และเพื่อเผยแพร่ข้อมูลข่าวสารดีๆ สาระบันเทิงต่างๆ ต๋ามแบบอย่างของสื่อมวลชนตี้ดีเนาะ ก็ต้องขอบคุณเจ้าหน้าตี้ ผอ.สถานี เจ้าหน้าตี้สถานี และช่างเทคนิค และตี้ขาดบ่ได้ก็ศรัทธาญาติโยมตี้เป๋นก๋ำลังสำคัญในก๋านสนับสนุนค่าใจ๊จ่ายของสถานีวิทยุเนาะ ได้ถวายก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ มาหื้อกับตางสถานีทุกเดือน บางท่านบางคนก็โอนมาทุกเดือนนะ โอนเข้าตางบัญชีของกองทุนวิทยุวิทยาลัยสงฆ์นครลำปางก็มี บางรูปบางพ่องบางคนก็โอนผ่านมาตางครูบาอาจ๋ารย์พระนักจัดรายก๋าน แม้กระทั่งโอนผ่านมาตางอาตมา ฝากตี้อาตมาก็มี เดือนเดือนนึ่งก็หลายสตางค์อยู่ ก็ต้องขอขอบคุณทุกคนทุกท่านเนาะ วันนี้ก็มีไปปะกั๋นตี้งานศพนะ บ้านกล้วยหลวง ก็ฝากซองปัจจัยมาเป๋นก้าน้ำก้าไฟ เจอกับน้องแอม พัชริยา ฟองจันตาเนาะ แม่อำพร เทพวงศ์พงษ์ โยมแม่มี กองบุญ ก็ได้ฝากปัจจัยมา ก็ต้องขอขอบคุณเป๋นอย่างสูงเนาะ คนตี้สนับสนุนจ้วยเหลือตลอดเถิงแฟนรายก๋านทุกคนทุกท่านตี้เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ พระนักจัดรายก๋านของสถานีวิทยุ 106.50 เมกะเฮิรตซ์ ตลอดเถิงครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ศรัทธาก็ได้ติดต๋ามลำตวยเป๋นก๋ำลังใจ๋หื้อกั๋นตลอดเนาะ วันนี้เฮามาปบปะกั๋นช่วงค่ำยามแลงนี้ โดยอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน 19 นาฬิกาเถิง 20 นาฬิกา ทุกวันจันทร์ อังคาร วันพฤหัส วันศุกร์ และวันเสาร์ ยกเว้นวันอาทิตย์และวันพุธ 2 วัน วันพุธก็ท่านอาจ๋ารย์พระมหานพดล พระครูสิริธรรมบัณฑิต แล้วก็วันอาทิตย์ท่านอาจ๋ารย์ดานุพล มุนิวังโส และก็ตุ๊ปี้เก๋เนาะ ตุ๊ปี้ต้อม หรือว่าท่านเสน่ห์กาหลง พระอธิการเสวต ปัญญาวชิโร เข้าในช่วงนี้นะ ก็สลับสับเปลี่ยนหมุนเวียนกั๋นไป เพื่อจะหื้อศรัทธา โอ้ ทุกค่ำทุกแลง ปะตึงวัน ปะตึงวัน 7 วัน จะเบื่อกั๋นเหียก่อนเนาะ เอา ศรัทธาญาติโยมก่อนตี้จะเบื่อ ไหว้พระสวดมนต์ก่อนกั๋นแล้วกั๋น กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธา กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์ เป๋นมังคละ เป๋นมงคล ตอมจิตตอมใจ๋ ทำจิตหื้อใจ๋ ทำใจ๋หื้อสะอาด เรียบร้อยแล้วเนาะ ตะหว่างวันวันนี้ก็เหนื่อยก๋านเหนื่อยงาน เหนื่อยจิตเหนื่อยใจ๋ บางคนเจอปัญหา เรื่องนู่นเรื่องนี้ เรื่องก๋านเรื่องงาน เรื่องก๋าน เรื่องคนนะ เรื่องครอบครัว เรื่องสังคม อะหยังก็แล้วแต่ศรัทธา ในระหว่างวันตี้เฮาทำงานเกี่ยวเนื่องกับสังคม พอเถิงเมื่อค่ำยามแลง บางคนก็ยังกึ๊ดเถิงเรื่องราวตี้เกิดขึ้นในระหว่างวันอยู่ ยังมีความวุ่นวาย ยังมีความบ่ม่วนอกม่วนใจ๋ เรื่องนั้นเรื่องนี้จะเยียะอย่างใด อย่างนี้เป๋นต้น หรือว่าเก็บอารมณ์ต่างๆ ตี้ขุ่นมัวจากต๋อนเจ๊า ต๋อนก๋างวัน ต๋อนเย็น มาเก็บอยู่ในจิตในใจ๋ในสมองวุ่นวายไปหมด อ่ะ ต่อจากนี้ตัดต๋อนก่อน ปิดสวิตช์เรื่องราวต่างๆ เสียก่อนเนาะ ไหว้พระสวดมนต์ทำจิตหื้อสงบแล้วลืมทุกเรื่องไปก่อน ศรัทธาญาติโยม ถ้าเฮาบ่ลืมเรื่องราวตี้มันวุ่นวาย เก็บเอามาใส่ใจ๋ เอามาปรุงแต่ง เอามานึก เอามาคิด เรื่องราวบางอย่างทำหื้อเฮาบ่สบายอกบ่สบายใจ๋ ตุ๊กอกตุ๊กใจ๋ เปิ้นว่าคนเฮาสำคัญคือฮู้จักแยกแยะเปลี่ยนอารมณ์ของตั๋วเอง ไปจ๋มอยู่กับอารมณ์ตี้มันขุ่นมัววันค่ำศรัทธา งานจบแล้วความกึ๊ดยังบ่จบเตื้อ เอาความกึ๊ดในก๋านทำก๋านทำงานมากึ๊ดมาต่อตี้บ้าน บางคนก็เอามาเล่ามาอู้กับครอบครัวลูกหลานป้อแม่นะ ปากั๋นตุ๊กตึงบ้าน อย่าได้กระทำอย่างนั้นเลยเนาะศรัทธา ทำจิตหื้อใส ทำใจ๋หื้อสะอาด วันนี้จะอู้จ๋ากั๋นเรื่องราวเกี่ยวกับเรื่องความทุกข์เนี่ยเนาะ ความทุกข์ทุกอย่างทุกประก๋านศรัทธา มันมี เปิ้นเรียกว่ามันมีตี้มาตี้ไป บ่มีอะหยังเกิดขึ้นโดยบังเอิญ บ่มีตี้มาตี้ไป บ่มีแน่นอน ทุกสิ่งทุกอย่างเกิดขึ้นย่อมมีเหตุนะ ย่อมมีเหตุเกิด ย่อมมีปัจจัยทำหื้อมันเกิด ทุกอย่างมาจากเหตุศรัทธา บ่มีอะหยังเกิดขึ้นลอยๆ นะ หน่อไม้ ก่อนจะออกมามันก็ต้องมีก่อมันก่อน มันก็มีต้นแม่มันก่อน ถ้าบ่มีต้นแม่ มันก็บ่มีหน่อศรัทธา มาถ้าบ่มีต้นแม่มัน ถ้าบ่มีเหตุตี้จะเกิด มันดินฟ้าอากาศแห้งแล้ง บ่มีฝน บ่มีฟ้า บ่ใจ้หน้าของมัน มันก็บ่ออกศรัทธาเหยนะ ฉะนั้นนี่ เฮาจะต้องฮู้เหตุของมันก่อน ศรัทธา ทุกอย่างมาจากเหตุ บ่มีอะหยังสักอย่างตี้บ่มีเหตุเป๋นแดนเกิด เป๋นแดนเกิด อย่างในเรื่องของพระสารีบุตรตี้แสวงหาครูบาอาจ๋ารย์ ผู้ฮู้ธรรม เพื่อจะได้ไปเฮียนธรรมตวยเปิ้น ต้านอุปติสสะปริพาชกกับโกริตะสองคนเปื้อน โอ้ ไปเบื่อหน่ายชีวิตฆราวาส แล้วก็ไปบวช หรือว่าไปเป๋นลูกศิษย์ของอาจ๋ารย์สญชัย อาจ๋ารย์สญชัยสอนได้บ่เมินจบหลักสูตรนะ ตึงสองคน พอจบหลักสูตรก็มันก็บ่ใจ้เตื้อเนาะ บ่ใจ้ตี้จะบรรลุธรรมเตื้ออะ อย่างใด แต่ก็ยังบ่กล้าไปจากอาจ๋ารย์สญชัย เพราะกึ๊ดว่าอาจ๋ารย์สญชัยก็ยังมีคุณงามความดีต่อต๋นอยู่ แต่อู้กั๋นสองคนเปื้อนฝูงว่า เอาอย่างอี้เปื้อน ระหว่างนี้เฮาก็แสวงหาครูบาอาจ๋ารย์ตี้จะสอนเฮาได้ในเรื่องของความดับทุกข์ ความหลุดพ้นต่างๆ ทุกวันนี้เฮาเฮียนจากอาจ๋ารย์ แล้วก็ยังมีข้อสงสัยหลายอย่างหลายประก๋าน มันยังบ่ใจ้ตางเตื้ออะ นัดหมายกั๋นเรียบร้อยก็ไปต่างคนต่างแสวงหาครูบาอาจ๋ารย์ ต้านอุปติสสะปริพาชกนี่ไปเจอก่อน ไปเจอพระอัสสชิ ศรัทธาญาติโยม ไปเจอพระอัสสชิก็ โอ้ พระรูปนี้กิริยามารยาท ก๋านเดินนะ ก๋าน เรียกว่าสมณสารูปช่างงดงามเหลือเกิน ก๋านก้าวเดิน ก๋านเดินหน้า ก๋านก้าวเดิน ก๋านเยื้องก๋าย ก๋านหันซ้ายหันขวา สายต๋าต่างๆ มองลงต่ำ เป๋นผู้ตี้มีความสำรวมอินทรีย์ ดูแล้วน่าเกิดความเลื่อมใส ก็กึ๊ดขึ้นว่าสมณะรูปนี้เป๋นลูกศิษย์ของใผจา ศรัทธา ตวยก้นไป ด้อมๆ ตวยก้นไป ดูก๋านเดิน ก๋านเยื้องกายของเปิ้น กิริยามารยาททุกอย่างทุกประก๋าน วัตรปฏิบัติของต้านอัสสชิ อัสสชิ พระอัสสชิก็เป๋นนึ่งในปัญจวัคคีย์ทั้งห้านั่นแหละศรัทธา ซึ่งพระพุทธองค์ทรงส่งไปประกาศศาสนา แล้วก็กลับมายังกรุงสาวัตถีศรัทธา เมื่อเป๋นอย่างนั้นศรัทธาตังหลาย ต๋ามไปนะ พระเถระก็บิณฑบาตต๋ามตรอกซอกซอยไปเรื่อยๆ ด้วยอาก๋านสงบอย่างนั้น ดูแล้วเกิดความเลื่อมใสขึ้นในใจ๋ทันที กึ๊ดว่า โอ้ พระรูปนี้มีอะหยังดีแน่ๆ ต้องเป๋นคนตี้ถูกอบรมมาอย่างดี ต้านฮู้ธรรมจากใผหา อยากถาม ต้านได้เฮียนธรรมจากใผ ต้านเถิงมีกิริยามารยาทงดงามอย่างนี้ ก็รอจังหวะ รอโอกาสศรัทธา เดินตวยก้นไป ถ่อมตวยก้นไป ต้านบิณฑบาตไปเรื่อยๆ ต้านพระอุปติสสะมานพ ก็ตวยก้นไป ตวยก้นไปเรื่อยๆ จ๋นต้านพระอัสสชินั่งลง แล้วก็ฉันภัตตาหารเสร็จศรัทธา ฉันภัตตาหารเสร็จ โดยอาก๋านสำรวมทุกอย่างอยู่ในสายต๋าของอุปติสสะหมด ก็เลยเข้าไปถาม เข้าไปหา เข้าไปหานั่ง ณ ตี้ควรส่วนข้างนึ่ง ก็ประนมมือไหว้ต๋ามนิสัยของนักปราชญ์ ต้านอาจ๋ารย์ขอรับ ผมขอถามต้าน ต้านเป๋นลูกศิษย์ของใผ ใผเป๋นครูบาอาจ๋ารย์ของต้าน ต้านได้เฮียนฮู้ธรรมอะหยัง ต้านจึงได้มีกิริยามารยาทตี้งดงามอย่างนี้ อาจ๋ารย์ของต้านมีปกติสอนอย่างใด ปะโถ ยิงกำถามลัวๆ ใส่ ต้านพระอัสสชิก็เงยหน้าขึ้นมาสบต๋ากับอุปติสสะปริพาชกมานพ ก็ถามว่า โอ้ เฮาเป๋นผู้บวชใหม่ บวชในพุทธศาสนา ศาสนาของพระพุทธเจ้าผู้เป๋นบรมครู เป๋นศาสดา เป๋นอาจ๋ารย์ของเฮา อาจ๋ารย์ของเฮาสอนว่า เย ธัมมา เหตุปปภวา เตสัง เหตุง ตถาคโต ศรัทธา เตสัญจะ เย ธัมมา เหตุปปภวา เตสัง เหตุง ตถาคโต เอวัง วาที มหาสมโณ นะ เตสัญจะ นะ เตสัญจะ ข้อความต่อไปนึกบ่ออก จ๋ำบ่ได้ละนะ แต่ว่าในข้อความ ในความหมายก็บอกว่า โอ้ ครูบาอาจ๋ารย์ของเฮาได้สอนว่าธรรมทั้งหลายมีเหตุเป๋นแดนเกิด มีเหตุเป๋นแดนเกิด มีเหตุเป๋นแดนเกิด แล้วก็ธรรมทั้งหลายย่อมดับแต่เหตุนะ คือถ้าจะดับความตุ๊กข์ ดับสิ่งตังหลายเหล่านั้นก็ต้องดับตี้เหตุ พระมหาสมณะมีปกติกล่าวอย่างนี้ อันนี้คือพระอัสสชิได้บอกข้อธรรมนี้แก่พระสารีบุตร ศรัทธา เพียงถ้อยกำเท่านี้นะ ก็ทำหื้ออุปติสสะนั้นเกิดมีความเข้าใจ๋ในธรรม ถ้าจะอู้ไปก็มีดวงต๋าหันธรรม เข้าใจ๋ในธรรมนั้นนะ ทันทีเลย บอกว่าธรรมทั้งหลายมีเหตุเป๋นแดนเกิด เกิดขึ้นแต่เหตุ พระตถาคตมีปกติกล่าวสอนอย่างนี้นะ กล่าวสอนเหตุและความสิ้นไปแห่งเหตุนั้น ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็แสดงว่าสิ่งตี้ทำหื้อเฮาตังหลายเป๋นทุกข์ ทุกอย่างตี้เกิดขึ้นบนโลกใบนี้ เกิดขึ้นมาแต่เหตุทั้งนั้น ถ้าบ่มีเหตุมันก็บ่มีผลเนาะ มันบ่มีเหตุก็บ่มีอะหยังเกิดขึ้น ความจริงความทุกข์ก็อยู่ในกฎของเหตุผล กฎของธรรมะนี่แหละศรัทธา หรือว่าเปิ้นบอกว่ากฎของไตรลักษณ์ ถ้าถามว่ากฎของไตรลักษณ์ พระพุทธเจ้าเป๋นคนตั้งกฎนี้ขึ้นมากา พระพุทธองค์ก็ทรงตรัสบอกว่า สิ่งเหล่านี้มันเกิดขึ้นอยู่ก่อนแล้วนะ เฮาตถาคตจะเกิดขึ้นก็ต๋าม บ่เกิดขึ้นก็ต๋าม กฎอันเป๋นธรรมดาของโลกมันเป๋นอยู่อย่างนี้แล้ว กฎของอนิจจัง ทุกขัง อนัตตา แต่พระองค์ไปค้นพบกฎเหล่านี้ แล้วเอามาเปิดเผยหื้อคนตังหลายได้รับทราบนะ มันเกิดขึ้นมา มันก็อยู่ ความทุกข์ตังหลายศรัทธา มันก็เกิดขึ้นกับคนทุกคนน่ะนะ บ่เว้นแม้กระทั่งพระพุทธองค์ ย้อนหลังไป พระองค์ก็มีความทุกข์ พระองค์จึงได้แสวงหาหนตางเพื่อจะดับความทุกข์ในจิตในใจ๋ของพระองค์ ความทุกข์มันเกิดขึ้นมา มันก็อยู่ได้บ่เมินบ่นาน เพราะอะหยัง เพราะมันเป๋นอนิจจังศรัทธา ถ้าตี้อยู่นาน ตี้ความทุกข์ตี้เฮาฮู้สึกว่า เออ มันอยู่เมิน มันอยู่นาน ตุ๊กใจ๋ ไห้แล้วไห้แหมอยู่หั้น ก็เพราะว่าเฮาทำเหตุตี้เกิดความทุกข์ขึ้นมา ขึ้นมาแหม ศรัทธาญาติโยม เปรียบไปแล้วก็เหมือนกับนักโทษ นักโทษตี้ต้องคดีเนาะ ต้องโทษต้องคดีอยู่ ติดคุกติดขังติดตาราง แล้วก็ไปทำผิดในคุกในตารางแหมนะ ศรัทธา ความทุกข์ก็ทับถมมาแหม ผิดแล้วผิดแหม ผิดแล้วผิดแหม ก็ดูเหมือนว่าความทุกข์นั้นมันบ่เบาบางสักที ตี้มันบ่เบาบางเพราะอะหยังศรัทธา ก็เพราะเฮาไปเติมเหตุแห่งทุกข์หื้อมันเกิดขึ้น ถ้าเฮาติดคุกแล้วนะ เฮาฮู้สึกตั๋วว่า โอ้ เฮาผิดไปแล้ว เฮาก็พยายามทำความดี แก้ความผิด แก้ความผิดตี้เฮาผิดไปแล้วนั้น ศรัทธาตังหลาย ก็มีหลายคนตี้เปิ้นทำความผิดอุกฉกรรจ์มหันต์ เถิงกับจะประหารชีวิตก็มี แต่ว่าเข้าไปอยู่ในคุก โอ้ เปลี่ยนแปลงตั๋วเองเป๋นคนดี เป๋นคนดี บ่มีปัญหาเนาะ ไปอยู่ในคุก โอ้ ก็ปรากฏว่าความดีนี้ทำหื้อผู้คุมต่างๆ ได้หันว่า โอ้ คนนี้เปลี่ยนแปลงตั๋วเองได้ เปิ้นก็ลดหย่อนผ่อนคดี ลดโทษลงมา นี่ ลดโทษลงมาเรื่อยๆ ด้วยก๋านตี้เขาพยายามความดีแก้ความผิด บ่เมินเต้าใด โทษก็ลดลง ลดลง สุดท้ายก็ได้ออกจากคุกมา ก็เหมือนกั๋นกับคนเฮาศรัทธา ถ้าเฮามีความทุกข์เกิดขึ้นในจิตในใจ๋ เฮาฮู้เท่าฮู้ทันสิ่งตี้เกิดขึ้นว่า โอ้ อันนี้เกิดจากความผิด ความผิดของเฮาเป๋นเหตุเพราะอวิชชา ความบ่ฮู้ เพราะความหลง ความยึดติดหยังของเฮาต่างๆ ตี้ทำหื้อเฮาได้ไปยึดติดกับสิ่งนั้นสิ่งนี้ คนนี้ด่าเฮา คนนี้ว่าเฮา คนนี้กลั่นแกล้งเฮา กึ๊ดอยู่อย่างนี้ เหมือนกับคนตี้มีความผิดแล้วเนาะ ก็ไปทำความผิดเพิ่มเข้า เพิ่มเข้า ความตุ๊กข์ก็เหมือนจะเอาจะไหม้อยู่ในใจ๋เฮาตลอด แต่ถ้าเฮาเข้าใจ๋ อ๋อ นี่มันตุ๊กข์โล นี่เพราะเหตุอย่างนี้ ถอนเหตุแห่งทุกข์ออก เหมือนกับคนตี้ถอนดุ้นฟืนออกจากก๋องไฟ ก๋องไฟตี้มันสุมอกสุมใจ๋เฮา ความตุ๊กข์ตี้มันเกิดขึ้น เฮาฮู้จักมัน เฮาก็ถอนมันออก มันจะก๋ำหลัวโยนเข้าใส่ก๋องไฟ เฮาก็ก๋ำขว้างไป เฮาบ่หื้อมันเอาไปใส่ก๋องไฟ สุดท้ายไฟความทุกข์ในใจ๋เฮาก็ดับ เพราะเหตุแห่งเชื้อมันบ่มีเนาะ เหตุแห่งเชื้อก็คือเหตุแห่งความทุกข์มันบ่มี อะอย่างอี้เนี่ย ศรัทธาญาติโยม อันเนี้ยถ้าเฮาฮู้จักเหตุ เหตุแห่งทุกข์ ความทุกข์มันก็ลดลงเนาะ ความทุกข์ถ้ามันดี ศรัทธาเหย ถ้ามันดี แล้วเฮา ถ้ามันดี แล้วเฮาบ่ไปสร้างเหตุเพิ่ม วันนึ่งมันก็ต้องหมดไป มันขึ้นอยู่กับเหตุกับปัจจัย ถ้าบ่ทำเหตุปัจจัย ทุกข์เก่าก็จะหมดไป ทุกข์ใหม่ก็บ่เกิดขึ้น ก็จะค่อยสบายใจ๋ขึ้น สบายใจ๋ขึ้น ปัจจุบันคนเฮาบ่ค่อยทำเหตุหื้อเกิดความสุขนะ หรือว่าเหตุตี้จะหมดความทุกข์ หลายๆ คนศรัทธา แม้แต่หมู่เฮาตังหลาย เฮากลับไปทำเหตุแห่งความทุกข์หื้อมันเกิดขึ้น เพราะเหตุหื้อเกิดความทุกข์นั้น มันมีความเย้ายวน มีความยั่วยวน มันมีความเย้ายวนต่างๆ มันมีความยั่วยวน มีเสน่ห์ดึงดูด ถ้ามันบ่มีเสน่ห์ คนก็จะบ่ติดมัน อย่างเช่น อบายมุขกานะ ศรัทธา อบายมุขต่างๆ ก๋านกิ๋นเหล้าเข้านารี ก๋านทำชีวิตสวนเสเฮฮาสนุกสนาน สิ่งเหล่านี้มันมีเหยื่อล่อเนาะ ศรัทธา เหยื่อล่อทำหื้อเฮาลุ่มหลงมัวเมาในเหยื่อนั้น แล้วก็ไปหลงเสพนะ เสพสิ่งตี้เป๋นเหตุหื้อเกิดทุกข์ เสพสิ่งตี้เป๋นเหตุหื้อเกิดทุกข์ อย่างก๋านกิ๋นเหล้าก็ดี ก๋านไปเที่ยวก๋างคืนก็ดี ก๋านเล่นก๋านพนันก็ดี อะหยังหมู่เนี้ย ศรัทธา มันมีเสน่ห์ดึงดูดคนตังหลายหื้อไปติดมัน มันมีเหยื่อล่อ แต่ว่ามันจะมีความสุขอยู่บ่เมิน ศรัทธา ต่อจากนั้นมันก็แปลงร่างเป๋นความตุ๊กข์ ถ้าจะเปรียบไปเปิ้นบอกว่าน้ำผึ้งอาบยาพิษ ดูแล้วบ่มีพิษสงอะหยังนะ ศรัทธา กิ๋นไปกิ๋นมา โอ้ เป๋นยาพิษดีๆ นี่เอง ศรัทธา แต่ก๋านทำความดี ก๋านทำคุณงามความดีทุกอย่าง ศรัทธาญาติโยม ระยะแรกนั้น ถ้าคนตี้บ่เกยทำกำเตื้อนี้ จะฮู้สึกว่ามันลำบากมันยาก เพราะว่าก๋านทำความดีเนี่ยมันบ่มีอะหยังเป๋นสิ่งดึงดูด มันบ่มีอะหยังเป๋นเสน่ห์ ศรัทธา ก๋านจะมีจิตอาสา ก๋านจะมีเมตต๋า ก๋านจะจ้วยเหลือผู้อื่นก้าอะหยังก้าต่างๆ นี่ มันบ่มีเหยื่อล่อนะ ศรัทธา ยิ่ง คือบางทีมันก็ฮู้สึกจะตุ๊กข์ด้วยซ้ำไป อย่างก๋านไปจ้วยเหลือคนนี่มันต้องออกแรง มันต้องใจ๊ทรัพย์ มันต้องสะปะสะเปด ก๋านจะหื้อตานก็เช่นเดียวกั๋น มันต้องแสวงหา ต้องมีก่อนเถิงจะหื้อคนอื่น อย่างอี้นะ ศรัทธา มันบ่มีหยังจะเป๋นสิ่งเย้ายวน ก๋านจะมี เปรียบเทียบกั๋น ระหว่างก๋านหื้อตานกับก๋านไปซื้อความสุข ก๋านไปซื้อความสุขอย่างอื่น ไปซื้อกิ๋นเหล้ากิ๋นยานี่ อ้าว ศรัทธา เหล้าตี้เฮากิ๋นเข้าไปก็เปื้อจะกล่อมจิตกล่อมใจ๋ของเฮาหื้อมันเคลิบเคลิ้มหลงใหลกับสิ่งต่างๆ เหล่าตี้เฮา ตี้อยู่เบื้องหน้าเฮาเนาะ กิ๋นเหล้ากิ๋นยาไปก็ โอ้ อู้กั๋น อู้ม่วนจ๋าหวาน แต่กิ๋นนักเข้านักเข้า มีละโลเนาะ เหล้ากิ๋นคน ตีรันฟันแทงฆ่ากั๋น ทำผิดเรื่องโน้นเรื่องนี้ ทำนองคลองธรรมก็ผิดพลาดไปหมด จากก๋านกิ๋นเหล้ากิ๋นยา นี่ศรัทธา แรกๆ ก็ดูเหมือนจะดี แต่ทำไปทำมา มันทำหื้อเฮาเกิดปัญหา ส่วนความดีนั้น สตางค์ไปซื้อเหล้ากับสตางค์ไปหื้อตานนี้ บางคนบางทีนี่ศรัทธาไปซื้อเหล้าดีกว่า หื้อตานบ่ใจ้ได้กิ๋นหยัง แต่ผลมันเป๋นคนละอย่างเลยศรัทธา ซื้อเหล้ากิ๋นเมาแล้วตี๋หัวกั๋น มีสตางค์ไปหื้อตานว่า โอ้ หันเปิ้นได้กิ๋น หันเปิ้นป๊นตุ๊กข์เพราะปัจจัยของเฮา เฮาก็เกิดความสุข หื้อแล้วมีความสุขศรัทธา ยิ่งหันคนตี้เฮาจ้วยเหลือเปิ้นป๊นความตุ๊กข์ เฮาก็มีความสุขยิ่งๆ ขึ้น มีความสุขเพิ่มขึ้น นึกเถิงบ่าใดก็มีความสุข แต่ก่อนจะมีความสุขจากก๋านหื้อนั้น มันจะต้องต่อสู้กับความตระหนี่ถี่เหนี่ยวตี้มีในจิตในใจ๋ของเฮา หลายอย่างหลายประก๋าน มันบ่ง่าย เพราะแรงดึงดูดหรือว่าสิ่งยั่วยวนของก๋านทำความดีมันบ่ค่อยมี แต่ก็ว่าบ่ใจ้ว่าบ่มีศรัทธาญาติโยม ก๋านทำความดีระยะแรกมันบ่มีเสน่ห์อะหยังหรอก แต่ถ้าทำไปศรัทธา ทำไปเรื่อยๆ ทำไปเรื่อยๆ มันจะมีเสน่ห์เหมือนกั๋น เรียกว่าบางคนก็ติดในความดี และก็มีเสน่ห์ คืออยากจะทำเหมือนกั๋น เพราะว่าทำแล้วจะมีความสุข ธรรมดาคนเฮาทำอะหยังแล้วมีความสุขก็อยากจะทำซ้ำไปเรื่อยๆ ถ้าเข้าทางแห่งความดีก็เดินไปในวิถีทางแห่งความดี พระพุทธองค์ตรัสว่าแม้จะมีใบหน้านองด้วยน้ำต๋า เพื่อประพฤติคุณงามความดี ก็หื้อทำเต๊อะ มันมีวิบากเป๋นผลก็คือความสุขในบั้นปลาย ผลของก๋านทำความดีมันมีความสุขเป๋นบั้นปลาย ศรัทธา ตรงนี้ศรัทธาลองพิจารณาดีๆ นะ พระดำรัสของพระพุทธองค์ ดำรัสหรือว่าตรัสไว้ว่าแม้จะมีใบหน้านองไปด้วยน้ำต๋า นองไปด้วยน้ำต๋า เพื่อจะประพฤติคุณงามความดี เพื่อจะกระทำคุณงามความดี ก็หื้อทำเต๊อะ ไห้ตวยนะศรัทธา เถิงหน้าจะนองไปด้วยน้ำต๋า ในก๋านทำความดีนั้นก็ขอหื้อทำไปเต๊อะ เพราะอะหยัง เพราะมันมีผลเป๋นความสุข เป๋นความสบายใจ๋ในบั้นปลาย นี่คือก๋านทำความดี แต่ถ้าเป๋นความชั่วความผิด มันคล้ายๆ กับน้ำผึ้งตี้เจือด้วยยาพิษ ยั่วยวนเชิญชวนหื้อดื่ม และพอยาพิษมันออกฤทธิ์เนาะ มันก็ทุรนทุราย เจ็บ แสบเจ็บร้อนในตั๋วของเฮา ศรัทธาญาติโยม สุดท้ายก็เถิงแก่ความต๋ายนะ โดยฤทธิ์ยาถ้ามันขนาน ถ้ามันกิ๋นเข้าไปนัก ยานั้นมันเป๋นพิษสูง มันก็ต๋ายในตี้สุดนะ ชีวิตของเฮาก็เหมือนกั๋น จิตใจ๋ของเฮาก็เหมือนกั๋น ถ้าเฮาไปเสพกับอารมณ์ต่างๆ ความโกรธ ความโกรธ ความโลภ ความหลงเนี่ย บางคนไปติดในรสชาติของความโกรธ ความโกรธ ความเกลียด มักจะโกรธจะเกลียด มักจะใจ๊อารมณ์กับคนอื่นอยู่เสมอ เสพติดนะ ความฮู้สึกก๋านตี้ได้ข่มเหงคนอื่นอย่างนี้ ศรัทธา เสพติดอารมณ์ตี้มันเป๋นความโกรธ ความโลภ ความหลง สิ่งเหล่านี้ก็เหมือนกับยาพิษ ศรัทธา ความโกรธนั้น แรกๆ ก็อาจจะดูว่า โอ้ มันเท่ มันมีเสน่ห์ ก๋านได้ข่มคนอื่น ก๋านโขด ก๋านกราดเกรี้ยว เกรี้ยวกราดตี้ทำหื้อคนอื่นกลัว แต่หาฮู้ไม่ว่าความโกรธก็เหมือนไฟตี้มันเผา เผาตั๋วเฮาก่อนน่ะ แล้วก็ไปเผาคนอื่น แล้วก็กลับมาเผาเฮา ศรัทธา มันเผาตั๋วเฮาอยู่นั้น โดยไฟคือว่าอัคคิ คือความโกรธก็เป๋นไฟ โทสะคิ โมหะคิ เนี่ย ศรัทธา ความโลภ ความโกรธ ความหลง มันเป๋นเหมือนไฟตี้เผาลนในใจ๋เฮา ซึ่งมันก็มีเหตุนะ ทำไมเฮาเถิงโลภอยากได้ ก็เพราะว่าอวิชชามันครอบงำเฮา เฮาบ่เข้าใจ๋สิ่งต่างๆ ต๋ามความเป๋นจริง ถ้าเฮาเข้าใจ๋ว่า โอ้ สิ่งนี้มันบ่เที่ยง มันบ่แน่นอน มันมีความแปรปรวน มันบ่มีความเป๋นตั๋ว บ่มีตั๋วต๋น ตั๋วเฮาก็บ่มีตั๋วต๋น เฮาจะไปครอบครองสิ่งตี้บ่มีตั๋วต๋น สิ่งตี้มีความเสื่อมไปเป๋นธรรมดาทำไม ถ้าเข้าใจ๋อย่างนี้ เฮาก็บ่ไปยึด บ่ไปหลงในสิ่งนั้น มันก็บ่เกิดทุกข์ ปัจจุบันคนเฮามักจะมองว่าความสุขเกิดจากวัตถุ นะ ศรัทธา มองว่าความสุขเกิดจากวัตถุ แต่ในทางพระพุทธศาสนามองว่าความสุขเกิดจากจิตใจ๋ เกิดจากจิตใจ๋ ตี้จริงความสุขเกิดจากวัตถุก็มีได้ แต่ถ้ามันมีมากเกินไป มันก็เป๋นมูลเหตุ หรือว่าเป๋นต้นตอแห่งความทุกข์ บ่ใจ้ความสุขอย่างเดียว แต่ถ้ามีความพอดีพอประมาณ พออยู่พอกิ๋น ในก๋านฮิก๋านหา ก๋านใจ๊ก๋านสอย ตี้สำคัญบ่เป๋นคนฟุ้งเฟ้อเห่อเหิม บ่มีหนี้บ่มีสิน บ่สร้างปัญหา บ่ก่อภาระหื้อกับตั๋วเอง มันก็เป๋นความสุขได้ แต่ถ้าคนเฮาหามากเกินไป มีมากเกินไป สุดท้ายก็จะพลุงพลังโดยความตุ๊กข์ไปหมด ศรัทธา นี่ ฉะนั้นก๋านตี้เฮาจะอยู่บนโลกใบนี้หื้อมีความสุขก็ต้องเข้าใจ๋เหตุ เหตุแห่งความสุขเสียก่อน ศรัทธา เหตุแห่งความสุขก็คือก๋านสร้างคุณงามความดี ก๋านตี้บ่ผูกอารมณ์ไว้กับสิ่งยั่วยวนต่างๆ ก๋านตี้บ่เอาจิตไปผูกกับความโกรธ ความโลภ ความหลงต่างๆ ตี้มันเกิดขึ้นในระหว่างวัน ในระหว่างอารมณ์ต่างๆ ตี้มันเกิดขึ้นในเหตุก๋ารณ์ต่างๆ ในแต่ละวัน สำคัญตี้สุดสิ่งตี้เฮาจะต้องมีเป๋นอาวุธของเฮาก็คือวิชชา สติ ปัญญา สติสัมปชัญญะปัญญาต่างๆ จะต้องมีอยู่กับเฮาตลอด ถ้าบ่อั้นแล้ว ถ้าอวิชชามันมาครอบงำ มันก็จะเอาพรรคพวกของมันมา กิเลสตัณหาต่างๆ ความโลภ ความโกรธ ความหลงต่างๆ ซึ่งเป๋นเสนาของพญามารเนาะ ศรัทธา วันนี้ก็ได้อู้จ๋าเอาธรรมะเกร็ดความฮู้เล็กๆ น้อยๆ มาฝาก เต้าตี้อ่องออ อาตมาสามารถจะอู้จ๋าสนทนากับศรัทธาญาติโยมได้ ทุกอย่างเกิดมาจากเหตุ เย ธัมมา เหตุปภวา เตสัง เหตุง ตถาคโต เนาะ ศรัทธาญาติโยมก็ทุกอย่าง มาจากเหตุ มีเหตุเป๋นแดนเกิด แล้วก็ดับแต่เหตุเหมือนกั๋น เหตุแห่งความตุ๊กข์มี เฮาก็ดับเหตุของมัน บ่หื้อมันเกิดขึ้น สุดท้ายมันก็จะเหลือแต่สิ่งตี้เป๋นความสงบเย็น หรือว่าเฮาจะเรียกความสุขก็ได้เนาะ แต่ว่าบ่ใจ้ความสุขแบบตางเนื้อตางหนังอะหยังต่างๆ เป๋นความสุขตี้มันเกิดขึ้นจากความสงบเย็นตี้เกิดขึ้นในจิตในใจ๋เฮา วันนี้ต้องขอขอบคุณกับศรัทธาญาติโยมหลายผู้หลายท่าน หลายผู้หลายคนเน่อ ตี้เจอกั๋นในระหว่างวันเนาะ ได้ ตะกี้บอกไปแม่อำพร เทพพรหมวงศ์เนาะ บ้านกวยหลวงถวายก้าน้ำก้าไฟอยู่ในซองบ่ฮู้เต้าใด แล้วก็แม่โยมก๋องมี บ้านกวยหลวงเนาะ ก็ถวายปัจจัยมา 200 เป๋นก้าน้ำก้าไฟเนาะ แล้วก็ท่านอื่นๆ เนาะ ได้โยมน้องสมจิต อินทรวิจิตร ได้เป๋นสะพานบุญแจ้งมาว่ามีโยมอุ๊ยสองท่าน ตะคืนได้ประกาศไปแต่บ่ชัดเจน วันนี้เปิ้นส่งเป๋นหน้าซองมาหื้อเรียบร้อย ก็คือป้ออุ๊ยเต้า แม่อุ๊ยเมือง ถาสุดใจ และลูกหลานของท่านบ้านย่าเป้า ได้ถวายปัจจัย ฝากปัจจัยถวายหลวงปู่ดอย 1,000 บาท เปิ้นมีความตั้งใจ๋อุทิศไปหื้อกับแม่ป้อง โนชัยวงศ์เนาะ อันเสียสายตี้เรียกเข้ามาบ่าเดี่ยวนี้บ่ต้าเตื้อเนาะแม่ กะเดี๋ยวจะฮับเนาะแม่ ต๋อนนี้ยังบ่ฮับเตื้อเนาะ กะเดี๋ยวก่อนเนาะ แล้วก็ลุง เจ้าเดิมเนาะ ป้ออุ๊ยเต้า แม่เมือง ถาสุดใจนี้พร้อมลูกหลาน ถวายท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม แหม 1,000 บาท อุทิศบุญนี้ไปหื้อทวัฒน์ ถาสุดใจ หรือว่ากัปตัน แล้วก็ถวายพระมหาสมชาติแหม 1,000 ถวายร่วมบุญสร้างเมรุวัดทุ่งโป่งแหม 500 บาท อันนี้อุทิศไปหื้อแม่ธรณีเจ้าตี้เจ้าตาง แล้วก็ถวายเป๋นก้าน้ำก้าไฟแหม 500 บาท อุทิศหื้อป้อแถนแม่แถน นี่โยมป้อโยมแม่เนาะ แล้วก็อีกซองนึ่งถวายโรงเรียนบ้านทุ่งโป่งแหม 500 บาท แล้วก็ถวายท่านเสน่ห์กาหลง 500 บาท ถวายตุ๊ลูกไอ้แหม 500 บาท นี่โยมป้อโยมแม่เปิ้นฝากปัจจัยถวายมาเนาะ ก็แจ้งประกาศหื้อได้รับทราบเนาะ ขออนุโมทนาบุญขอบคุณอุ๊ยตึงสองท่านเป๋นอย่างสูงเนาะ ตี้ได้สนับสนุนก๋านทำงานของอาตมาภาพมาโดยตลอด ได้ฮอมนั่นฮอมนี่มา ต้องขอขอบคุณเป๋นอย่างสูงเน้อเนาะ พระอาจารย์วันนี้อยู่ไหนเป๋นก๋ำลังใจ๋ มีคนถามมาว่าอยู่ตี้ไหน อยู่สุสานป่าจ๊า บ้านสันกู่ทอง ต๋ำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเนาะ ศรัทธาญาติโยม อู้ ยุงคบ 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 เสียงตกโต โอ้ ศรัทธาว่าบ่กั๋วตกโตกาอีโล เสียงตกโตฮ้องนะ เนาะ ก็นี้เป๋นรายจื้อศรัทธาญาติโยม มีหลายคนหลายท่านฮอม เปิ้นฮอมปัจจัย ฮอมปัจจัย ถวายปัจจัย ฮอมงานของหลวงปู่ หลวงปู่หล่อรูปเหมือนหลวงปู่พระราชธรรมาลังการเนาะ ศรัทธา พระราชธรรมาลังการ หลายคนหลายท่านตวยกั๋น โอ้ ตันก่อจ๊ะ อ่านจักหน้อย ตันก่อ ตันก่อ โอ้ ตะคืน อันนี้รายจื้อตี้วันก่อนเนาะ วันก่อนบ่อ่านเตื้อกั๋นแล้วกั๋น รายจื้อวันนี้ มีโทรศัพท์เข้ามาแล้ว ก็จะฮับโทรศัพท์ก่อน แม่ศรีนวล วงศ์ชมพู โยมแม่ถวาย ให้แม่นิตยา แม่นิตยาเจริญพร เจ้า ท่านจะมาวันตี้ 12 แหละ เจ้า เออ มาอัน หนองห้าจิมหนา เพราะว่าหัวสถานจะมีคนตานว่าเข้าเด้อ เจ้า หนองห้านะ แล้วก็อีแม่จะนิมนต์ต้านลงมาตี้ร้านอาหารต๋ามสั่ง มีพ่อแม่นาคเปิ้นไปบ่ได้เนาะ เปิ้นอันหลังกล้อง เปิ้นอยากจะใค่ตาน และอยากจะหันต้าน อยากจะฮู้จัก เจ้า อันว่า นี่ อันนิมนต์เปิ้นมาตี้ประตู๋บ้านเฮานี่ เฮาตานตวยกั๋นเนาะ แม่ก็ตกลงไว้อี้แล้ว แม่จะบอกต้านเนาะ เจ้า แล้วก็แม่จะดำหัวตวยเน่อ เจ้า วันตี้ 12 เจ้า เจ้า สาธุแม่ สาธุเจ้า เจริญพรแม่ศรีสุรินทวงศ์ เจ้า แม่โอนไปแต่เจ๊าแล้วเด้อ ตี้หลานโอนไปแต่เจ๊า อ้าว สาธุ 9 โมง 17 นาที เจ้า 9 โมง 9 โมง 17 สาธุ สาธุ เจ้า เออ นี่แม่นเวลาขนาด 9 โมง 17 นาที แม่นก่อ เออ แม่นถูกต้อง สาธุนะ เจ้า แม่นะ อ้าว แม่ย่าศรีนวลวงศ์ชมพูได้ร่วมบุญหล่อรูปเหมือนหลวงปู่ 300 บาท และถวายไปตี้สถาบันธรรมาภิวัฒน์ 200 บาทเนอะ วันพูกไปฟังตี้ต้านอาจ๋ารย์สาธิตเนาะ เปิ้นถวายพระธาตุ 50 ปั๊บดิน 50 ต้นไม้ 100 เป๋น 200 สำหรับศาลสาธิต แล้วก็ถวายก้าเดินทางหื้อต้านอาจ๋ารย์สมชาติแถม 500 บาท ขอบคุณเน่อโยมแม่ ศรัทธาญาติโยมเปิดสายแล้วเนอะ ศรัทธาตะกี้เปิดกำเตื้อเปิ้นโทรมาแล้ว เดี๋ยวเปิดแล้ว เอาศรัทธาญาติโยมใผจะโทรเข้ามาในรายการก็เจริญพรโทรเข้ามาได้เลย อ้าว 0808844173 0808844173 ไหว้สาเจ้า แม่ฟังอยู่ มีเสียงตกโตฮ้องตวยเจ้า สาธุเจ้า ป้อลุงชัยวงศ์ก็ฟังอยู่ ฟังจากตางเฟซบุ๊กหลายท่านเน่อ กราบอนุโมทนาบุญธรรมะค่ำนี้ เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์เจ้า สาธุนะแม่ แม่ขันแก้วอยู่เมืองฝาง ท่านออกจากป๊าวละกาเจ้า ออกแล้ว ไหว้สาฟังอยู่เจ้า แม่บัวเย็นจันทบ เพิ่มเติมอะไรคุณแม่ เจ้าไปมันกล้วยใหญ่แม่ โอ้ เอาเวลาแม่แวะ เออ มาเถิงเพศก็ค่ำแล้ว เนาะ เปิ้นเผากี่โมงนี่คะล่ะเจ้าปะ เออ เปิ้นเผากี่โมงนี่ ลากศพไปเถิงปู๊นปอบ่ายโมง ปอจะ 2 โมงนั่นแหละ ปานนั้นเปิ้นเก็บเต็นท์เก็บหยังก่อน แล้วเปิ้นเถิงจะเอาศพไปอะ ต้องรอไปส่งศพก่อนนี่ เจ้า รอส่งศพอย่างเรียบร้อยพุ้น เดี๋ยวแล้วก็ 3 โมงปลายพุ้นนะกะ เออ แล้วไปเยี่ยมหยังบ้านนะ บ้านศรีมดเก๊านี่ เปิ้นจะมีงานเต๊อะลูก ก็มา เออ บอกก่อนก็ว่าจะมาแวะเน่อ ทำกับข้าวหยังไว้รอไว้ อ๋อ ไปกับข้าวเนี่ย หยังอยากรบกวน เดินธุดงค์อยู่รบกวนนี่หยัง ขอบคุณนะแม่นะ เจ้า สาธุเน่อ เจริญพรแม่เพ็ญ เจ้า ไหว้สาเจ้านะแม่นะ เจ้า อ๋อ แม่เพ็ญคนสู้ชีวิต เจ้า แสงไฟ เจ้า ไหว้สาเจ้า แสงไฟสว่างจ๋า แสงธรรมะสว่างจ๋า สว่างจ๋าและแสงไฟ สว่างจ๋าและแสงธรรมเจ้า ชัดเจน เพื่อกำลังใจทำมาหาเด้อ เดินทางไปแล้วก็ปลอดภัยเด้อทำมาหา เจ้า โยมแม่ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุเจ้า สาธุเจ้า อันนี้ใผเอ่ย เจริญพร แฟนพันธุ์แท้กะ นมัสการ สวัสดีปี๋ใหม่เมืองครับ สวัสดีตึงวันอะ ฮะ ผมแฟนพันธุ์แท้ครับ คนขี้จุ โอ้ ท่านออกลูกเดียวนี่ม่วนขนาดเลยเนาะ ม่วนคนเดียวแหละ คนอื่นนี่สู้บ่ได้เลยเนาะ โอ้ จุ บ่ต้องมาจุ จบข่าว ครับ ผมคือกำลังใจครับ ผมเป็นจุครับ จ้า คนขี้จุ นมัสการครับ จ้า สาธุ อ้าว ปี้น้องดอยสะเก็ด เด็ดสะกอย โยมแม่ศรีนวล เออ โยมแม่นวลได้ ศรีนวลก็ได้ ก่อนเขาเอาสีแม่ไปหา อย่าเปลี่ยนทะเบียนบ้านใหม่อะ เออ เปลี่ยนใหม่เป๋น ก่อนแม่เป๋นมีสีรวมเดียวมีแล้ว อ๋อ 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 เอานางเขาใส่ให้แม่เนี่ยอีก เออ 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 เอาสีแม่ออกเดี๋ยวเนี่ย เออ ไปใส่คนเดียวกะ ไปใส่ใหม่กะ เออ ไปใส่ละ มาเข้าแล้วบ่ เออ ลงไปไทยไปเปลี่ยนจื้อใหม่ อะ สาธุ สาธุ เออ เนี่ย มา เถิงแล้วกา เถิงแล้วแม่ อยู่อันป่าจ๊าบ้านสันกู่ทองแล้วเจ้า เออ โวยน่ะ เหาะมาเนาะ เหาะ เหาะ เหาะเนาะ เจ้าแม่ เจ้า แม่โอนหื้อแล้วนะ สตางค์นะ เจ้า อี่แม่ฮ้อมหยังก่อ เอาแล้วกะลูก จะเอาลง อ๋อ หื้อแม่น่ะ อ๋อ เจ้า ได้เลย เออ ลงหยังก็ได้ เออ ลงสปายสเปดเนาะ ปากคัดทองเนาะ สาธุนะแม่นะ ฮับสายแม่อำพรกั๋นเด้อ เจ้า ขอบคุณเจ้าแม่ เจริญปอนแม่อำพร ไหว้สาเจ้า อันแม่โอนสตางค์หื้อแต่คืนเน่อเจ้า เจ้าโยมแม่ อี่แม่ฮ้อมครับ ฮ้อมหล่อพระนะเนาะแม่เนาะ เจ้า เจ้า 200 นะเจ้า เออ เจ้า แม่อำพรบุญหมื่น 200 เจ้า เจ้า สาธุนะแม่นะ เจ้า สาธุ กราบไหว้สาเจ้า สาธุเจ้า เออ แม่เพ็ญนะ ลำพูน นมัสการเจ้าพระอาจารย์ เจ้าแม่ เถิงตี้พักแล้วเนาะ เถิงแล้วเจ้าแม่ เถิงแล้วบ่ได้อาบน้ำเตื้อ เถิงแล้วแต่บ่ได้อาบน้ำเตื้อ โอ้ เดินทางปลอดภัยนะเจ้า เจ้า ปลอดภัยแม่ มันเย็นๆ ฉ่ำๆ นะ เจ้า โอ้ สบาย วันนี้อากาศเย็นสบายแม่ เจ้า มันบ่ลมยังแควนกะอาจารย์ ฮะ ถ้าบ่ลมยังแควนกะ เออ เจ้าแม่ อันตะกี้ลมตึ้งๆ ก่อนนะแม่ แต่เดี๋ยวนี้ยังละ สบายใจ๋ละ เจ้า เจ้า สาธุเจ้า สาธุเหมือนกั๋น ขอแม่อยู่ดีมีสุขเน่อ เจ้า สาธุเจ้า สาธุเจ้า ท่านอาจารย์เสน่ห์กาหลงเข้ามารับชม แม่ยาย ป้ออุ๊ย ป้ออุ๊ยเต้าเนาะ แม่อุ๊ย แม่ย่าเมือง ถวายปัจจัยหื้ออาจารย์ 500 ตี้น้องสมจิต อินทวิจิตรเน่อ ท่านอาจารย์ สาธุ อีหล้าสมจิต อ๋อ ตี้เพิ่มของป้อประเสริฐ แม่สมนึก ป้อประเสริฐ แม่สมนึก จากป่าเจ้า แม่สมนึก นี่หยัง หล่อกะ พระพุทธรูป หล่อรูปเหมือนหลวงปู่ เต้าใด 100 เจ้า 100 แล้วก็ แม่ แม่เซลอะ เออ แม่เซลอีกบ่ สุภาพร แม่สุภาพร แม่เซล อินทรี อินทรี เต้าใด 100 เจ้า ตี้เดียวกั๋น อันของท่านเสน่ห์กาหลงนี่ น้อง อยู่ตี้น้องหั้นแหละ ก็ว่าโอนมาหื้อปี้แล้ว อยู่ตี้น้องเจ้า อ๋อ โอเคเนาะ ต้องเอาไปหื้อเปิ้นนะ เรียบร้อยหมดแล้ว โอเคเนาะ เจ้า แล้วก็อะหยังก็ มาหาบ้านก่อนกี่โมงจ๊ะ มาเอาผ้าป่า โอ้ บ่ฮู้ละ วันตี้ 13 ก่อยอู้กั๋น 13 วันตี้ 2 ฮะ น้องนัดวันตี้หยัง 13 บ่ว่างเจ้า อ๋อ 12 ล่ะ ล่ะ เออ 12 ก็ขวายปะกั๋นละ ประมาณ 9 โมงปู้นละปี้ว่า 9 โมง เจ้า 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 จ้า ไหม้หมดแล้วตุ๊ปี้ ฮะ ไหม้ตักหมดแล้วเนี่ยไหน ไหม้หยัง อัน เก็บสตางค์หมดแล้วเจ้า เออ ปี้ซื้อหื้อ เอาไม้อันละ 5 บาทเน่อ โอเคเจ้า เจ้า เดี๋ยวซื้อใหม่ สาธุ อีหล้าเฮ้ย จะ เอ้า ถวายความเคารพ รองตา อาจารย์ ครับผม โอ้ อาจารย์ อันนี้ร้อนสบายนะ ไม่ค่อยร้อนเท่าไหร่แล้ว ใช่ ใช่ หลวงตา อากาศซอฟต์ลงเยอะเลยครับ อาจารย์ครับ จะหมดเวลาแล้วนี่ จะใกล้แล้วครับ ขอบคุณหลวงตามากครับ หลวงตากฤษพุทธอุทยานเชียงใหม่เนาะ เพิ่มเติมมาแม่อำพรบุญหมื่น 200 บาท เออ ตะกี้แม่ชื่นกันทตันแหม 100 เนาะ เขียนไว้หรือยัง ฮู้เขาก่อน แม่ชื่น กันทตัน อีก 100 นะ หล่อรูปเหมือนหลวงปู่ หลวงปู่พระหลัดธรรมาลังการเนอะ ศรัทธาจะหล่อตี้บ้านสี่หมวดเก้า ในวันตี้ 13 เนาะ 9 โมงเป๋นต้นไป ศรัทธาไปฮอมปุ้นก็ได้เนาะ เจริญปอน แม่ นมัสการเจ้า โอ้ ยายพรลูก วันนี้ยังแฟนขอลมหน่อย ขอลมหน่อย แม่มีกาจุ่ม เจ้า วันนี้ชัดแจ๋วแล้วเนอะ ชัดแจ๋วดีล่ะ โอ้ ดีก่ะ พูดแต่บ่ใค่ชัดเนาะ ฝ่ายหินเนาะ ฮะ มันก็ มีเป๋นเต๋อ เป๋นเต๋อบ่ ฮะ เออ สาธุนะยายพร เจ้า เอาบุญฮักษา อยู่ดีมีสุขเน่อยายพรเน่อ เจ้า อ้าว ขอบคุณ ขอบคุณ อ่ะ ขอบคุณศรัทธาสาธุชนทุกคนทุกท่านตี้ติดต๋ามเนาะ อู้ โยมแม่ โยมแม่จงดี แม่เฉลียวล่องนอดโห เวียงป่าเป้าฟังตางใดนี่ หึ แม่เฉลียวฮับแล้ว ฮัลโหล เออ ไหว้สาเจ้าต้าน มาผ่านนี่บ่ได้น่ะ ก็เกี่ยวกับกูล่ะ โอ้ ผ่านแต่เจ๊าอะก้า เออ นี่บ่หันน่ะ โอ้ บ่ฮู้ว่าต๋ามดีนะก้า ดีก่ะ ดีก่ะ เออ ลมก่อ ตะกี้ลมก่อ โอ้ แน่นหนาก่ะ เริ่มๆ ก่ะ อ๋อ นี่ลมให้ดีนะ โอ้ โธ่ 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 นี่โธ่ กว่าอันเก้า อันเก้าบ่หมื่นก้นปะโธ่ เก้า กิ่ง 90,000 ก้นเหรอปอ กิ่งใหญ่เหีย แน่นหนาว่ะลูก ตึ้ง ตึ้ง ลก โอ้ ตึ้งๆ ว่ะลูก เออ เดี๋ยว อันนี้เนี่ยนะบุญหอมบอกแฮงท่านดี กำเดียวหู ฝนตกเนี่ย เออ นะบุญก็ เออ ผูกมาหาเพชรเด้อ เจ้าจะไปไหนนะ เออ แล้วไปละ ไปก็จบข่าว อัน เออ วันจะอันเอี้ยมเดียวมันบ่ค่อยสะดวก เหมือนแต่ก่อนไปไหนก็เอาไม่ต้องไปด้วย อ๋อ เจ้า เจ้า สาธุนะแม่นะ เดี๋ยวจะมีฮับสาย เจ้า มา เจ้า เดี๋ยว สาธุ เจ้าขออู้กำเดียวก่อน เอาก่อนครับจ้ะ อันเนี้ย อะหยัง โอ้ อันเนี้ยหายอะ เดี๋ยวก่อน อัน ต้าน เออ ตามผ้าป่าตี้โรงเรียนต้าน ตี้ต้านจะตามผ้าป่าหื้อเจ้าร้อยได้ก่อ ได้ก่ะ แล้วก็อัน เอาหอม อัน แสนกู ป้อยหลวงแสนกูเนี่ย ร้อย วันหน้าจะโอนเหอะ ป่า ร้อย แสนกู เจ้า โอเค แล้วก็ แล้วผ้าป่าตี้ต้านจะตามโรงเรียนร้อยนะ เออ เจ้า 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 สาธุ เจ้า สาธุค่ะ แต่มื้อน้อยหนึ่งยังแล้วนะ เออ เจ้า บ่เป๋นหยัง แน่เนาะ เอากั๋น ในก๋านจะตั้งกั๋นเนอะ เจ้า เออ ได้ ได้ เจ้า เจ้า อ้าว เอ้า สายสุดท้าย เข้าใจ๋ เข้าใจ๋อู้ เจ้า เออ เจ้า ไหว้สาเนอะ ได้ยินเปิ้นโทรก็อดบ่ได้ เออ นะเจ้า อดบ่ได้ อดบ่ได้ สาวเจียงใหม่ อดบ่ได้ สาวบ้านโฮ่ง นะ เจ้า เจ้า แม่สุเกี้ยว ศิลาพร ซิตี้อะ บ้านโฮ่งละปูนเด้อ ชัดเจนดีเด้อเจ้า สาธุ 98.75 บ้านห้วยตองสักนะเจ้า เจ้า อ่ะ เจ้า หมดพอดี สาธุ สาธุเด้อเจ้าเด้อ อายุ วัณโณ สุขัง พลัง เด้อ ศรัทธาทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ หมดเวลา เวลาหมด พอดี พอดี